అంతర్జాతీయ వేదికపై స్వర్ణకాంతి వెదజిల్లిన తొలి వెలుగు నటి ప్రగతి మహావాది పట్టుదల ఉంటే అసాధ్యం అనేది లేదని మరోసారి నిరూపించారు. టాలీవుడ్ క్యారెక్టర్ ఆర్టిస్ట్ ప్రగతి మహావాది సరదాగా జిమ్కు వెళ్లడంతో ప్రారంభమైన ఆమె ఫిట్నెస్ జర్నీ 2 ఏళ్లలోనే రాష్ట్ర జాతీయ స్థాయిలను దాటి ఏకంగా ఆసియన్ పవర్ లిఫ్టింగ్ ఇంటర్నేషనల్ పోటీల్లో భారతదేశానికి ప్రాతినిధ్యం వహించే స్థాయికి చేరింది. కేవలం పాల్గొనడమే కాదు, ఒక స్వర్ణం 2 కాంస్య పతకాలు సాధించి అంతర్జాతీయ వేదికపై భారతీయ త్రివర్ణ పతాకాన్ని ఎగురవేశారు.